ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నిరూపాస్ కిచెన్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? సో నేనైతే సూపర్గా ఉన్నాను. అండ్ ఈరోజు వచ్చేసి ఈరోజు ఈ వీడియోలో ఏంటంటే లిప్స్ కేర్ ఎలా తీసుకోవాలో దాని గురించి చెప్తానండి. సో మనలో చాలామంది లిప్స్ అనేవి పగిలిపోతూ ఉంటాయి. పైన స్కిన్ అనేది డెడ్ స్కిన్ అంతా కూడా ఊడిపోతూ ఉంటుంది కదా పైకి. సో అలా చాలామంది ఇబ్బంది పడుతూ ఉంటారు. సో అలాంటి వాళ్ళకి సాఫ్ట్ లిప్స్ అనేవి ఎలా రావాలి, సో మనకి సాఫ్ట్ లిప్స్ అలాగే లిప్ కలర్ అనేది కొద్దిగా రోజ్ కలర్లో ఉండాలంటే ఏం చేయాలో, కొంతమంది బ్లాక్గా ఉంటే చాలా ఇబ్బందిగా ఫీల్ అవుతారు కదా. సో అలా బ్లాక్గా ఉండకుండా మన లిప్స్ అనేవి చేంజ్ అవ్వాలంటే ఏం చేయాలో ఆ టిప్స్ అన్నీ కూడా నేను ఈరోజు మీతో షేర్ చేసుకుంటాను. సో దానికంటే ముందు మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. సో ఇలా బెల్ ఐకాన్ ప్రెస్ చేయడం వల్ల ఏంటంటే నేను చేసే వీడియోస్ అనేవి అప్డేటెడ్గా వస్తాయండి. సో అందరికంటే ముందు మీరే చూసేయచ్చు నా వీడియోస్ అన్నీ కూడా. అండ్ ఇంకా వీడియోలోకి వెళ్ళిపోదాం. సో మన అందానికి సంబంధించిన ఆయుధాలన్నీ కూడా మనకి మ్యాక్సిమం మన వంటగదిలోనే ఉంటాయండి. సో మన వంటగదిలో ఉండే వస్తువులతోనే మన అందాన్ని ఇంకా రెట్టింపు చేసుకోవచ్చు. సో వాటిలోనే ఫస్ట్ నేను చెప్పబోయేది ఏంటంటే లిప్స్ కేర్ గురించి. సో మన లిప్స్ అనేవి రోజ్ కలర్లో అలాగే ఇంకా సాఫ్ట్గా పగలకుండా ఉండాలి అంటే మన ఇంట్లో బీట్రూట్ ఉంటుంది కదా. సో దాన్ని యూజ్ చేసుకుని మన లిప్స్ అనేవి చేంజ్ చేసుకోవచ్చు కలర్. సో మన లిప్ కలర్ చేంజ్ చేసుకోవడానికి మనకి బీట్రూట్ అనేది చాలా బాగా యూజ్ అవుతుంది. సో దానికి మనం ఏం చేయాలో నేనైతే చెప్పేస్తాను. ఫస్ట్ మనం ఏం చేయాలంటే బీట్రూట్ ఉంటుంది కదా. సో మనం ఆ బీట్రూట్ని కొద్దిగా గ్రేట్ చేసుకోవాలన్నమాట. అంటే కొద్దిగా గ్రేట్ చేసుకుని పెట్టుకోవాలి. సో ఇప్పుడు దాని ప్రాసెస్ నేను మీకు చూపిస్తాను ఎలా చేయాలో ఏం చేయాలో. సో మనం ఫస్ట్ ఏం చేయాలంటే బీట్రూట్ని గ్రేట్ చేసి పెట్టుకోవాలి. గ్రేట్ చేసుకున్న తర్వాత కొద్దిగా బీట్రూట్ని తీసుకుని దానిలో మనం ఇప్పుడు స్క్రబ్ చేసుకున్నాం కదా, ఫస్ట్ స్క్రబ్బింగ్ అనమాట. ఎప్పుడైనా సరే మన లిప్స్ని ఫస్ట్ స్క్రబ్ చేసుకోవాలి. అలా చేయాలంటే ఫస్ట్ ఏం చేయాలంటే మనం ఈ బీట్రూట్లో కొద్దిగా షుగర్ని యాడ్ చేసుకోవాలన్నమాట. షుగర్ని యాడ్ చేసి మిక్స్ చేసుకుని మనం లిప్స్కి అప్లై చేసుకోవాలి. సో మరీ ఎక్కువ ప్రెషర్ పెట్టేసి రుద్దకండి. సో జస్ట్ లైట్గా పైన అలా పైన కింద అప్పర్ లిప్ లోవర్ లిప్ రెండు కూడా మనం స్క్రబ్ చేసుకోవాలన్నమాట. లైట్గా స్క్రబ్ చేసుకుంటే ఏమవుతుందంటే మనకి డెడ్ స్కిన్ అనేది ఉంటుంది కదా, పెదాల పైన పగిలిపోయి చర్మం అనేది లిప్ పైన పైకి తేలుతూ ఉంటుంది కదా వైట్ కలర్లో, అలా రాకుండా ఆ స్కిన్ అంతా కూడా మొత్తం ఊడిపోతుంది అనమాట అలా చేయడం వల్ల. సో ఫస్ట్ మనం స్క్రబ్ చేసుకోవాలి. సో ఇలా స్క్రబ్ చేసుకుని ఒక 5 minutes ఉంచుకుని తర్వాత మనం వాటర్తో వాష్ చేసేసుకోవాలి. సో ఇలా వాష్ చేసుకుని వచ్చిన తర్వాత మళ్ళీ ఇప్పుడు మనం మాస్క్ని ప్రిపేర్ చేసుకోవాలన్నమాట. లిప్ మాస్క్ని ప్రిపేర్ చేసుకోవాలి. దానికోసం కొద్దిగా బీట్రూట్ని తీసుకుని దానిలో ఒక 2 to 3 drops హనీని యాడ్ చేసుకోవాలి. సో ఇలా హనీ యాడ్ చేసుకుని మొత్తం కూడా ఒకసారి మిక్స్ చేసుకున్న తర్వాత మనం దీనంతా కూడా మనం లిప్స్కి పట్టించుకోవాలి. సో దీనివల్ల ఏమవుతుందంటే మనకి లిప్స్ అనేవి సాఫ్ట్గా అవుతాయి అన్నమాట. సో మనం ఫస్ట్ స్క్రబ్ చేసుకుంటే ఏమవుతుంది, పైన డెడ్ స్కిన్ అంతా పోతుంది. ఇప్పుడు మనం ఇలా మాస్క్ వేసుకుంటే ఏమవుతుందంటే ఆ డెడ్ స్కిన్ అంతా పోయింది కదా, ఇప్పుడు మన లిప్స్ అనేవి సాఫ్ట్గా తయారవుతాయి అన్నమాట. సో ఇలా సాఫ్ట్గా అవడం కోసం మనం మాస్క్ని వేసుకోవాలన్నమాట. కొద్దిగా బీట్రూట్లో తేనెని కలుపుకొని మాస్క్ కింద వేసుకోవాలి. సో ఇలా అయిపోయిన తర్వాత దీన్ని కూడా ఒక 5 minutes ఉంచుకుంది తర్వాత మనం వాష్ చేసేసుకోవాలి. సో ఇలా వాష్ చేసేసిన తర్వాత లాస్ట్లో మనం ఎవ్రీడే పడుకునేటప్పుడు నైట్ ఖచ్చితంగా బీట్రూట్ జ్యూస్ అనేది మనం లిప్స్కి అప్లై చేసుకుని ఎర్లీ మార్నింగ్ లెగ్సి మనం దాన్ని క్లీన్ చేసేసుకోవాలి. సో ఇలా మీరు డైలీ చేయడం వల్ల ఏమవుతుందంటే లిప్స్ అనేవి రోజ్ కలర్లో వస్తాయి. సో ఇప్పుడు కూడా సాఫ్ట్గా ఉంటాయి, పగిలిపోకుండా ఉంటాయి. ఓకేనా ఫ్రెండ్స్, ఇది ఈరోజు వీడియో చూసారు కదా, చాలా యూస్ఫుల్గా ఉంటుంది. మనం డైలీ కూడా ఎలా చేసామంటే మన లిప్స్ అనేవి పగిలిపోకుండా, అలాగే చాలామందికి డెడ్ స్కిన్ అనేది పైన ఇలా వచ్చేస్తూ ఉంటుంది కదా. సో అలా రాకుండా చాలా సాఫ్ట్గా ఉంటాయి అన్నమాట. లిప్స్ సాఫ్ట్గా ఉండడమే కాకుండా పింక్ కలర్లో కూడా వస్తాయి, లైటిష్ పింక్లో కూడా వస్తాయి అన్నమాట. సో ఇలా ట్రై చేసి చూడండి. సో ఇది మీకు నచ్చిందా? సో ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే సపోర్ట్ చేయండి. లైక్ చేయడం మాత్రం అసలు మర్చిపోకండి, ఎందుకంటే మీరు ఇచ్చే లైక్ అనేది నాకు బూస్టింగ్లో వర్క్ చేస్తుంది అనమాట. ఇంకా ఇలాంటి వీడియోస్ అనేవి చేయడానికి చాలా హెల్ప్ అవుతుంది.
సో ఇలాగే మన ఛానల్ని చూస్తూ ఉండండి. మీకు ఏమైనా ఎలాంటి వీడియోస్ అయినా కావాలంటే తప్పకుండా కామెంట్ సెక్షన్లో కామెంట్ చేయండి, తప్పకుండా చేసి చూపిస్తాను. ఓకేనా? థ్యాంక్ యూ.